হজ আল্লাহ তাবারক ওয়া তাআলার বড় এক হুকুম। হজর মাঝে উকুফে আরফা আছে, আরফার ময়দানো গিয়া অবস্থান করা, আরফার ময়দানো গিয়া দিন কাটানি, কাটাইন নি মানষে যারা হজো যাইন, ই যাওয়াখান কতখান গুরুত্বপূর্ণ, কতখান গুরুত্বপূর্ণ। যদি নির্ধারিত সময়ের ভিতরে কেউ ইখানো থাকইন না, তে এন হজ তো অইতো নায়, ই ক্ষতিরে পূরণ করবার ই বৎসর আর কুনু ব্যবস্থা নাই। ই ক্ষতিরে পূরণ করবার মতো ই বৎসর আর কুনু ব্যবস্থা নাই। হজর আরো বড় বড় কাম অকল আছে, ইটা একটু সময়র ইদিক সিদিক অইলে ইগুলার ক্ষতিরে পূরণ করার ব্যবস্থা আছে, কিন্তু উকুফে আরফা যেগু, ইগু নির্ধারিত সময়ের ভিতরে যদি কেউ না থাকইন, তে ইটা হজ তো অইতোউ নায়, আর ইটারে ই বৎসরর ভিতরে পূরণ করার কুনু ব্যবস্থা নাই, পরবর্তী বৎসর হজ করা লাগবে। তো এই যে উকুফে আরফা, মানুষ, সব মানুষ যারা হজো যায়, এই নির্ধারিত সময়ে আরফার ময়দানো যায়গি, যাওয়াখান এত গুরুত্বপূর্ণ। বাকি যে বৎসরর আরো 364 দিন আছে, ইতা দিন ই জাগাত গেলে ই মর্যাদা লাভ অইবো নি? ই ফজিলত মিলবো নি? মিলতো নায়, ই ফজিলত মিলতো নায়। প্রত্যেকটা কাজ সময়ের সাথে সংযুক্ত, সময়ের কাজ সময়েই করতে হয়। এরলাগি রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞাসা করা অইছে যে, سئل رسول الله صلى الله عليه وسلم أي الأعمال أفضل؟ হকল থাকি কুন আমল উত্তম? নবীজিয়ে ফরমাইলা, الصلاة لوقتها, নামাজরে তার সময় মতো পড়িয়া নেওয়া, এটাই অইলো সর্বোত্তম আমল। এই ওয়াক্ত বা সময় যেটা, ইটা আপনার আমার গেছে আমানত।